좋은 아침입니다. 와 첫눈이다. 지금 첫눈 내려요. 아이고 이른 아침부터 공사한다고 난리다. 차들이 엉금엉금 기고 있어요. 설악산 내설악에도 첫눈이 지금 하얗게 소복하게 쌓여가고 있네. 진눈깨비 식으로 다가 내려요. 진눈깨비 식으로. 원통 시내가 그냥. 그림 같다. 보여드릴까요? 바닥에 하얗게 쌓여서. 하얗게. 아침부터 정신없다. 개지. 아파트. 차 지나 나가는 자국밥. 엉금엉금. 거북이가 되었다. 이제 겨울이에요. 겨울. 너무 이쁘다. 춥다. 이제. 춥다. 추워. 자. 12월 첫째 주. 오늘도 건강하게 보내세요. 인제 첫눈입니다. 인제 내리는 첫눈. 안녕. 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 안녕.